안녕하세요 구독자 여러분, 반갑습니다. 제가 구독자가 이제 700명이 넘었는데요. 감사드리고요. 앞으로 더욱 더 열심히 해보겠습니다. 혹시 처음 오신 분들은 구독과 좋아요 눌러주시면 고맙겠습니다. 제가 저번에 그 제 케이스 부셔가지고 제가 테스트 벤치 하나 만든다고 그랬잖아요. 근데 이게 좀 문제가 있어요. 제가 그 케이스를 너무 오래전에 사놔가지고 그 케이스를 제가 좀 자세히 안 봤는데, 이게 자세히 보니까 보여드릴게요. 지금 여기 아직 제가 이거를 분해를 안 했는데, 이게 왜냐면은 자세히 보니까 얘가 케이스가 좀 작아요. 이게 MHX까지 밖에 커버를 못해요. 그러니까 ATX까지 돼야 되는데 이게 MATX까지 밖에 안 되더라고요. 그러면 이게 테스트 벤치로는 좀 곤란할 것 같아요. 아무래도 기존 케이스를 테스트 벤치로 바꾸는 거는 좀 힘들 것 같아서 약간 귀찮아짐이 좀 발동하기도 하고, 뭐 계획대로 그게 생겼었으면 아마 그냥 했을지도 모르는데, 저게 또 ATX 보드가 안 들어가다 보니까 좀 약간 귀찮네요. 그래서 제가 그냥 오더를 했습니다. 이렇게 아마존에서 그냥 오픈 케이스를 하나 오더했고요. 이거를 한번 오늘 조립을 한번 해볼게요. 지금 도착을 해가지고 어떻게 생겼는지 저도 안 봤어요. 한번 열어볼게요. 이렇게 생겼고요. 설명서를 한번 볼까요? 일단 이렇게 여기 보면은 나사들하고 이거 스탠드업도 다 들어있네요. 스위치도 들어있는데요. 생각보다 괜찮은데? 설명서를 한번 볼까요? 설명서는 뭐 되게 그냥 이렇게 간단하게 생겼네요. 여기 보면 좀 여기 나사 구멍이 있거든요. 여기 보면 지금 여기도 나사 구멍이 있잖아요. 여기다가 아마 이렇게 나사를 고정하는 것 같아요. 요거 보면 요게 뭐냐면은 스탠드오프 세울 때 쓰는 툴이에요. 이렇게 스탠드오프 이렇게 끼워가지고. 여기 제가 쓰는 전동 드라이브 가져왔고요. 여기 자세히 보시면 여기 이렇게 뭐가 튀어나와 있네요. 이거 잘못하면 손 다칠 것 같은데, 여기 보면 이쪽은, 이쪽도 마찬가지로 뭐가 이렇게 있어요. 여기 저한테 이렇게 고운 줄이 있는데 이걸로 한번 거기를 갈아 볼게요.
근데 이제 여기 스무스해졌어요. 요거 사오면은 여기 약간 이런 거 조심해야 될 것 같아요. 잘못하면 손 잘릴 수도 있어요. 이러면 이제 사이드는 단단히 고정됐죠. 이제 이쪽 사이드. 네, 단단히 이제 고정이 됐네요. 자리를 옮겼고요. 파워 서플라이는 이거 제가 예전에 쓰던 건데 735W 그 다음에 에리 플러스 브론즈인데 네, 이거를 그냥 여기다 설치해 놓을게요. 이거 지금 안 쓰고 있으니까 여기 이쪽에다가 좀 설치해야 되겠죠. 아마 이렇게 들어가야 되는데 이것도 그 세미 모듈러거든요. 여기에 요건 붙어 있고 그 다음에 나머지는 끼워서 쓰는. 이렇게 들어가면 지금 보면 요 나사가 두 개, 여기하고 여기 두 개 정도 꽂을 수 있게 돼 있더라고요, 보니까. 여기다가 스탠드오프를 지금 세워야 되는데 아까 이거 보여드린 거 있죠, 요거를 이용해 가지고 ATX 규격이 이거 요걸 거예요 아마. 그러니까 여기 이렇게 9개. 네, 일단 이거 제가 보드 하나 가져왔거든요. 이게 그 제온 보드예요. 제가 그 제온 보드를 하나 더 오더를 했어요. 그 알리익스프레스에서. 이거는 그 네, 여기 회사가 여기 이거 뭐라고 읽어야 되죠? 키다? 예. 뭐 그런 회사인데 하여튼간 근데 그 그림보다는 보드가 그 저번에 오더한 거랑 거의 사이즈가 똑같네요. 이것도 이 USB 3.0 이거 젠더가 아무래도 필요할 것 같은데요. 그 비디오 카드 꽂으려면 만약에 비디오 카드를 두꺼운 거 꽂으면 하여간 이거는 그 여기 보시면 요 TPM 칩이 있어요. 얘는 그래가지고 그 윈도우 11을 설치할 수 있거든요, 얘는. 근데 여기 보니까 TPM 1.0이네요. TPM 2.0이어야 되지 않나? 뭐 제가 나중에 한번 시도해 볼게요. 여기 보시면 여기 써 있잖아요. TPM 2.0 돼 있다고. 그러니까 이 보드는 네, 윈도우 11을 설치할 수 있다는 얘기죠. 뭐 하여튼간 이게 지금 이게 ATX 보드인데 되게 조그마잖아요. 그럼 요 4개 들어오겠네요. 이렇게. 이렇게 딱 들어오네요. 나사 한번 잠궈 볼게요. 보드 나사는 요거 이렇게 생긴 거 여기 각같이 이렇게 있어가지고 잘 보이나? 네, 이렇게 생긴 요거 써야 돼요.
이제 여기다 만약에 뭐 비디오 카드를 꽂는다 그러면은 이게 지금 되게 두꺼운 거 비디오 카드. 비디오 카드가 이렇게 들어오겠죠? 여기다 나사를 끼워야 되지만 지금은 뭐 굳이 안 껴도 되고, 내가 지금 졸업한 거 아니니까. 근데 벤츠가 생각보다는 심플하게 생겼는데 생각보다는 괜찮은 것 같아요. 오늘은 뭐 일단 이거 다 조립하고 대충 이런 식으로 셋업 된다는 거 보여드렸으니까 오늘은 여기까지 하고요. 다음에 그 진짜 이 보드에다가 제가 제온을 하나 제가 더 오더했거든요. 한번 그거 셋업 해가지고 테스트하는 거 한번 보여드릴게요. 그러면 오늘은 여기까지 하고요. 다음에 봬요. 바이.